วัสดีจ้าพี่น้อง มื้อนี้ก็พบพ้อกันอีกคือเก่านะจ๊ะเนาะ ช่องพ่อชนน้องนุ้งนิ้งจ้ะ มามาพี่น้อง พามากินหมากม่วงจ้ะ หมากม่วงสามฤดูจ้ะ นี่จ้ะ กับไอ้หมากม่อนจ้ะพี่น้องจ้ะ กินพอดีแซ่บเลย ก้อยแจ่วปลาแดกใส่ข้าวคั่วนำเนาะจ้ะเนาะ แซ่บๆ จ้ะย่า เบิ่งเอามา กำลังปอกจ้ะพี่น้อง จ้ะ หั่นเปลือก ปาดนะจ๊ะพี่น้อง ปั่นเป็นเสียง อันน้องก็มึนๆ จ้ะพี่น้องจ้ะ กดปาดน้ำมันแล้ว นางมักคือหยังจ้ะ อันหมากม่วงนี่น่าจะน่ามักสม มาพี่น้องมา มาแล้วแล้ว น้ำลายไหล เนาะ คนน้อยก็กินเป็น เป็นหมาก เป็นพวกส้มนี่มากมากแกพี่น้อง ก่อน โชว์พร้อม สวัสดีจ้า สวัสดีจ้า สวัสดีจ้าสวยๆ สวัสดีจ้าป้าลุง กินส้มกันหนูนะจ้า หมากม่วงสามฤดูนะจ๊ะเนาะ 4 หน่วย 20 บาท ได้จังเลย เลยใส่พริกหลายจ้ะ ใส่พริกน้อยหนึ่ง เพราะว่านางกินน้ำนะจ๊ะเนาะ เอาปลาแดกไปตอกหัว กินอยู่ฮ่มกอไผ่นั่นจ้ะพี่น้อง หมากม่อน เป็นยานะจ๊ะหมากม่อน เพิ่นหาซื้อไปปั่น เฮ็ดน้ำปั่นนะ มัน ส้มเลย ผสมหลายนะจ๊ะพี่น้อง ส้มน้อยๆ แซ่บๆ จ้ะพี่น้องจ้ะ นางตัดผมใหม่ เมื่อก่อนเนี่ย แม่ข้าแต่อันซักผ้าอยู่ นางเอากรรไกรไปอ่ะ เอากรรไกรไปเล่นมันหนีบเกือบเบิ้ลหัวจ้ะพี่น้อง แม่เลยจัดให้ซะ ตัดผมแม่นาง ตอนเป็นผู้ชาย สอด อาหารให้ป้าป้านานาดูหน่อยสิ แม่ก็จัดเป็นตัดให้เพิ่น ผู้ใดก็ท่วง น่ะ ได้เหรอ ช่างเลยตัดให้ ช่างแม่เนี่ย พ้อกรรไกรสั่นแล้ว เอากรรไกรมาเล่นเนาะ ก็จะให้นะ มันนี่ออกข้างหลังข้างหน้า เบิดเลย อยู่ทั้งเทิงนี่ยังสั่นๆ อยู่ ตัดบ่ฮอด ที่จริงว่าสิตัดแขนโหลนให้เลย จะให้นะ แม่ แม่จ๋า จะให้นะ มองกล้องเลยสิ สวัสดีจ้า สวยๆ นะ กินส้มกับหนูจ้า กินส้มมะม่วง แม่ แม่จ๋า ป้าให้นะ เดี๋ยวกินก่อน เบิดลูกหนึ่งพี่น้อง เหลืออยู่หน่อยหนึ่ง กินเป็นๆ จ้ะพี่น้อง ส้มนี่มักมัก หมากม่วง หมากขาม หมากยุ่ม มักมักกิน แต่ดีอีกอย่างหนึ่ง นั่งกินเผ็ดนำได้ แต่บ่เผ็ดแฮง เผ็ดหน่อยๆ นะจ๊ะนะ เผ็ดหน่อยหนึ่งนั่งก็กินได้ นะคะ สำหรับคลิปนี้ก็เอาไว้พอส่ำนี้นะจ๊ะเนาะพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตามนำแหน่เด้อจ้าพี่น้อง เป็นกำลังแรงใจให้พ่อชนน้องนุ้งนิ้งอีกช่องหนึ่งนะจ๊ะเนาะ ยังบ่ทันได้ไปฮอดที่ใดเลยจ้ะพี่น้อง ช่องใหม่เนาะ พ้อกันใหม่คลิปหน้าเด้อจ้าเด้อ สวัสดีจ้า สวัสดีจ้าก่อน สวัสดีจ้า ลาแล้วจ้า บ๊ายบาย จ้า